홍샘 월드 클릭해 주셔서 감사드립니다. 감사. 61. 시간이 흘러도 처음에 순수한 마음을 간직하며 61번째 절을 올립니다. 62. 모든 것에 감사하는 충만한 마음속의 기도를 위해 62번째 절을 올립니다. 63. 침묵 속에서 나를 발견할 수 있음에 감사하며 63번째 절을 올립니다. 64. 자신의 삶에 충실할 수 있는 고귀한 순수를 모시며 64번째 절을 올립니다. 65. 열악한 노동조건 속에서 일하는 근로자들을 모시며 65번째 절을 올립니다. 66. 가난으로 굶주리고 힘겨운 생활을 하는 빈민을 모시며 66번째 절을 올립니다. 67. 우리의 건강한 먹거리를 위해 땀 흘리는 농민을 모시며 67번째 절을 올립니다. 68. 많이 가졌든 적게 가졌든 남을 위해 나누는 마음을 모시며 68번째 절을 올립니다. 69. 내 몸을 위한 생명으로 태어난 자식을 모시며 69번째 절을 올립니다. 70. 나와 더불어 사랑으로 하나 된 배우자를 모시며 70번째 절을 올립니다. 71. 맑고 순수한 영혼을 가진 장로들을 모시며 71번째 절을 올립니다. 72. 함께 웃고 함께 울며 함께 길을 가는 친구를 모시며 72번째 절을 올립니다. 73. 누릴 수 있으나 절제 않은 자발적 가난을 모시며 73번째 절을 올립니다. 74. 자신을 낮춰 낮은 곳으로 자리하는 겸손을 모시며 74번째 절을 올립니다. 75. 항상 나보다는 남을 배려할 수 있는 양보심을 모시며 75번째 절을 올립니다. 76. 지구 자연이 병들어감을 생각하며 76번째 절을 올립니다. 77. 사람의 생명과 지구 자연의 모든 생명은 공동체임을 자각하며 77번째 절을 올립니다. 78. 인간의 욕심에 파괴되지 않고 고통받고 시름하는 생명들을 위해 78번째 절을 올립니다. 79. 병들어가는 생태계의 회복을 위해 79번째 절을 올립니다. 80. 천지에 충만한 생명의 소리에 귀 기울이는 80번째 절을 올립니다. 81. 81. 생명은 영혼의 율동임을 깨달은 81번째 절을 올립니다. 82. 생명은 사랑과 그리움의 대상임을 알고 느끼며 82번째 절을 올립니다. 83. 맑은 시냇물 소리에 정신이 맑아짐을 느끼며 83번째 절을 올립니다. 84. 맑고 고운 새소리를 들을 수 있음에 감사하며 84번째 절을 올립니다. 85. 시원한 바람소리에 내 몸을 맡기며 85번째 절을 올립니다. 86. 맑은 공기를 마실 수 있음에 감사하며 88번째 절을 올립니다. 87. 항상 제자리에서 아름다움을 느끼게 하는 들꽃에 87번째 절을 올립니다. 88. 좌우를 품고 침묵하며 바람과 눈으로 일러주는 상과들의 88번째 절을 올립니다. 89. 모든 식생을 살리고 언제나 생명들을 살리는 대지의 89번째 절을 올립니다. 90. 모든 생명들을 키워주는 하늘에 감사하며 90번째 절을 올립니다. 91. 나 자신의 평화를 기원하며
91번째 절을 올립니다. 92. 무생명들과 함께 평화를 기원하며 92번째 절을 올립니다. 93. 나와 더불어 사는 이웃들의 평화를 위해 93번째 절을 올립니다. 94. 의미 없이 나뉘어진 지역과 지역 간의 평화를 위해 94번째 절을 올립니다. 95. 정치적 이해로 다투는 국가와 국가 간의 평화를 위해 95번째 절을 올립니다. 96. 이 세상의 모든 종교와 종교 간의 평화를 위해 96번째 절을 올립니다. 97. 산 것과 죽은 것의 평화를 위해 97번째 절을 올립니다. 98. 사람과 자연의 평화를 위해 98번째 절을 올립니다. 99. 깨달음으로 충만한 마음의 평화를 위해 99번째 절을 올립니다. 100. 가진 자와 못 가진 자와의 손잡음을 위해 100번째 절을 올립니다. 101. 건강한 자와 병든 자의 손잡음을 위해 101번째 절을 올립니다. 102. 배운 자와 못 배운 자의 손잡음을 위해 102번째 절을 올립니다. 103. 어두운 그림자에 사로잡혀 본래의 모습을 잃은 삶을 위해 103번째 절을 올립니다. 104. 나로 인해 어지러워진 모든 인과를 겸허하게 받아들이며 104번째 절을 올립니다. 105. 나를 사랑하고 돌보아주는 사람들에 감사하며 105번째 절을 올립니다. 106. 내가 누리는 모든 성과 아름다운 것들에 대해 감사하며 106번째 절을 올립니다. 107. 나의 생존의 경이로움과 지금 여기 끊임없이 생성하는 생존에 대해 감사하며 107번째 절을 올립니다. 108. 이 모든 것을 품고 하나의 우주인 귀하고 귀한 생명의 나를 위해 108번째 절을 올립니다. 대자 대비하신 부처님이시여, 거듭 참회하고 발언하옵니다. 저의 어두운 마음에 보리의 종자 심어서 참된 불성이 나타날 수 있도록 자비심을 거두어 주소서. 시방 3세의 제 불구성과 역대 선지식들께 진심으로 바라오니 저의 참된 발언이 물러나지 않도록 지켜주시옵소서. 나무 석가모니불, 나무 석가모니불, 나무 씨앗 본사 석가모니불. 지금 보신 내용이 마음에 들었다면 구독, 좋아요, 알림벨 설정 부탁드립니다. 유튜브 구독, 좋아요, 알림벨 설정은 모두 무료입니다.